তাছাড়া অনর বউ তো ফুরান অই গিয়ে, অনে কিল্লাই ঘরত ফরি বই থাহো? আড্ডা মার, আড্ডা মার, কাম গরস না কিছু, আড্ডা মার। ওরা, এতক্ষণ পরে। এত রাগি উঠতে কেন? তোর হত আইতে বললাম দে। তুই আইতে হইলে তাহলে ফুরুত করে আইন পারিস। শোনো, হতা হম, কাজ বেশি। তুমি বুড়া মানুষ, শোনো, তোরা হই বালা করি। হ্যাঁ। হাম অইল দে। আজিয়া রাতের হাম অইল দে। আরএস ন আছে, ওই আরিফুলের। ইতার সংক্ষেপে নাম অইল দে আরএস। ওই তো, হ্যাঁ। ইতাত্তুন ওরে কম্পিউটার দোয়ান আছে, ব্যবসা বাণিজ্য খুব ভালা আছে। আরএস মারএস বিএস বাদ দে। আচ্ছা, বাদ দে, হুন। ইতাত্তুন নগদ ব্যবসার টেঁয়া আছে। হ্যাঁ। আর আজিয়া হুনিলাম দে, ইতার ভাই বিদেশ থনে আইয়ে। যে ফোন তুলে, তাহলে আজ রাতে আর চুরি গরা ফরিবো। আর চুরি গরিবি তো নয় শুধু, যা পাবি এক্কান আতাই লইবি। যা, তো হতা হুন, তুই তাহলে তুই ভালা গরি সার্ভিস গর। আর আজ হদিন পরে হবর ইয়ান আইনস দুই। বহুত দিন পরে। এতদিন বহুত দিন পরে কি? ওস্তাদ, তাহলে হতা বাড়াই লাভ নাই। তাহলে আজিয়া রাতে আঁই আর ন ফারি। আঁর হইদ্দে না, আঁর ঘরর মধ্যে নাকশারা ফরি উঁদর বাই যার গই। তে এহন আঁই যাই গই, ঘরত যাই। না, ঘরত যাইবার আগে আর কি আছে দিছ না, আর চলন ন ফরিবো না। তোর সবান তুই আজ হদিন পরে আইয়ো, তো হবর লই আর চলন না। ওস্তাদ, আঁই যাই গই তাহলে ঘরত। তাহলে অনে যন গই, রাতে আঁই যাই। হ্যাঁ, রাতে আইবি। আচ্ছা। এ ভাই, মনত গরি আইস, হ্যাঁ? আচ্ছা, ঠিক আছে। আচ্ছা, ঠিক আছে। আই। চল, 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 চল। চল। এতদিন পরে হবর লই দে।